অ্যাকচুয়ালি গাইস, আজকে ভিডিও বানানির বিশেষ কুনু প্ল্যান আছলো না, কারণ গরমও গরম দের, আর বউত দিন অইগেছে বাইক লইয়া এরকম ছোটোখাটো রাইডও গেছি না, আর ফটো শটো এরকম ক্লিক করা অইছে না, আর রিলসও বানানি অইছে না। ঘরো থাইক্কা থাইক্কাও বোর অইযিরাম, তাই ভাবলাম যে তো যাই একটু কুনানো চিল আউটও মারি লিলাম, ফটোও মারি লিলাম, রিলসও বানাই লিলাম, কম্বো অইগেলো, হকলতা একলগে করি লিলাম। সো লগরটারে ফোন করলাম, ফোন করিয়া কইলাম, "চল বাড়া একটু ঘুরিয়া উড়িয়া আই।" সো আইলাম তার গ্রামের দিকে, এটা অইলো গি তার গ্রামর রাস্তা। ক'ত আছে তহঁতৰ ঘৰটো? এইটো। অ, ইফালে নেকি? এইফালে নহয়, সেইফালে। অ, ঘূৰি যাব লাগে। আজি প্ৰথম সোমাইছোঁ ইফালে। গম পাইছোঁ। হাই গাইস, তোমরা সবাই কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। সিলেটি ইউটিউব চ্যানেলে তোমরা সবাই আমি স্বাগত জানাই। তো আজকে বহুত দিন পরে আইছি একটু চিল আউট মারাত, আমি আর আমার বন্ধু একজন, হে হয় অ্যাসামিজ হয়, তার লগে আমি তোমরা ইন্ট্রোডিউস করাই দিমু। ফার্স্টে জাগাটা দেখিলাও এক ঝলক। এটা অইলো গি আমরা চিল আউট করার জাগা, মানে যখন আমরার মাইন্ডটা ফ্রেশ থাকে না, তখন আমরা আই ওইখানে মাইন্ডটা ফ্রেশ করার একটু, মানে জাস্ট এমনিই আই আর ভালা লাগে জাগাটা, একদম ঠান্ডা জাগা, বঢ়িয়া লাগে। তো চলো, অখন তোমরারে আমার বন্ধুটার লগে অল্প ইন্ট্রোডিউস করাই দিই। আর আজকের ভ্লগটা একটু মানে কিতা অইবো, আজকে first time Assamese আর বাংলা কম্বো ভ্লগ অইবো। তো হে অইলো গি আমার বন্ধু, ক্লাসমেট হয় অ্যাকচুয়ালি, আগে আমরা একলগে পড়তাম। হের নাম অইলো গি প্রণব গগৈ। তো প্রণব, কিবা? কি ক'ম, এভৰি ভ্লগ চাব লাগে আৰু share, subscribe, like, কমেণ্টো কৰিবই লাগে। That's it. Yes, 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 yes. So, এতটুকুই। আগে দিকে চলো, আমি তোমরারে দেখাই একটু নাজারাটা, যেহেতু আমি আগে তোমরারে, আমার আগে আরো দেখছো জায়গাটা, বাট আবার দেখাই দিই তোমরারে। কিছু না কিছু নতুনত্ব যদি দেখতে পাই, ঠিক আছে? তো চলো। তো গাইস, চলো, অখন আমি তোমরারে অল্প ব্রিজ থেকে নাজারাটা একটু দেখাই। আর এটা অইলো গি একটা মন্দির ভোলে বাবার, আমি দেখাইছি তোমরারে আগে আমার ভ্লগও, বাট আজকে আবার ঢুকে যাবো একটু, নাকি প্রণব? অলপ সোমাই যাব লাগিব। হর হর মহাদেব। এটা অইলো গি মেইন রাস্তা। এটা অইলো গি দিল্লীঘাট bridge. Welcome to Dibrugarh জিলা। এইবিলাক ল'ৰাই ফুটবল ওলাইছে ন? সেইটো কি ধাবা নে কি হয়? এইটো এটা ধাবা চিষ্টেম, মানে তাত চব পোৱা যায়। য়েছ। গাইস, দেখো তোমরা নাজারাটা একদম। সো গাইস, অল্প ব্রিজও আইলাম, ব্রিজও আইয়া অল্প চিল আউট করলাম, লগে ভাগে একটু ফটো মারলাম, রিলর লেগে তৈয়ারি করলাম। তারপরে বাইকটা এখানে থইলাম, এই যে এখানে সামনে বাইকটা থইছি, ফটো টটো মারছি। মিহি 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 মিহি, মানে আস্তে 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 হাওয়া দের, ভাল লাগে, ঠিক আছে? তো অখন আরো কয়েকটা ফটো টটো মারমু, এখানে সিনেমেটিক শট উট কয়েকটা লইমু, তোমরা দেখাইমু তোমরা, ঠিক আছে? বেশি মাতামাতি করতাম না, ঠিক আছে? দেখতে থাকো ভিডিওটা একদম। বন্ধু লাগছে একদম ভিডিও কলো বিজি। বাকি ও তো নাজারা। আর তো ওই যে অনো মামাতরা বওয়াত আছে, আমরা দেখরা এখান থেকে বইয়া বইয়া। ওই যে এখান তারা। তো গাইস, বাজি গেছে 6টা, আর অখন কিছু ফ্রেন্ডে যাইতে লাগবো বাড়িত, কারণ বহুত সময় অই গেছে। তো আমি ভাবছি যে একটু মন্দিরটা তোমরারে দেখাইলাই। তো ওই যে এটা অইলো গি ভোলা বাবার মন্দির, দিল্লীঘাট। অ্যাকচুয়ালি আমরা ফটো আর রিলস বানাইতে বানাইতে অই গেছে সন্ধ্যা। তো এটা ইনস্টাগ্রামর লিংক তোমরা ডেসক্রিপশনে তোমরা দিলাম, তোমরা গিয়া চেক আউট করিলিও রিলসগুলা আর ফটোসগুলা, ঠিক আছে? তো চলো একটু তোমরা মন্দিরটা দেখাইলাই, তারপরে আ যাও কোনো। হর হর মহাদেব। এই যে এটা অইলো গি দিল্লীঘাট শিব মন্দির। যেহেতু দেরি অই গেছে, আমরা ঢুকতাম না এখন। তো বাইরে থাকি তুমরারে একটু দেখাইলে ভিতরর নাজারাটা, ঠিক আছে? এই যে, এই যে দেখো, এটা হলো মন্দিরের মূর্তি। এমনি মূর্তি নাই, এখানে গাছের মাঝে পূজা করা হয় বাবা ভোলানাথরে, ঠিক আছে? হোপ করি তুমরা ভিডিওটা ভালা পাইছো। যদি ভিডিওটা ভালা পাইছো, তাইলে like, comment, share, subscribe করি দিও, নাকি? ইয়েস। তো বাইকখান আটকাই দিলে ভালো। তো যদি ভিডিওটো চাই ভাল পালে, তেতিয়াহ'লে like, comment, share, subscribe কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব, নেকি? ইয়েছ। হৈ গ'ল। So, bye bye. Bye bye. Bye bye. Video চাব। ষ্টে টিউন, চাই থাকিব দেই আপোনালোকে সকলোৱে। Bye bye.